曾經在足足一年的時間呢，每一個禮拜六禮拜日啦，差不多每一個禮拜六禮拜日咧嘅黃昏咧，都會在尖東呢個出口嗰度出去喎。咁啊，去小樽要做直播啊嘛。咁啊，雖然都是同一個時間啦，咁但每一次出嚟嘅景緻都會唔同嘅喎，因為經過一個春夏秋冬足足一年啦。咁有時出嚟都是日頭嘅喎，咁亦都試過出嚟咧，已經係見到個月光嘅啦。都会经过不同布置的1881啦，也都有在不同天气下的香港 skyline。 哇，这个就是今天有雾的香港岛，中环 skyline。